ครับ วันนี้เฮาจะมาฝึกหัดปริวรรตภาษาล้านนานะครับ โดยเอาภาษาไทยมาเขียน เปื้อเอาไปเขียนค่าวกะโลงนะครับ ประกวดในงานไหว้สาพญาพรหม วันตี้ 12 เมษายนนะครับ ของทุกๆ ปี๋นะครับ ตี้หน้าวัดสวนดอกเจียงใหม่นะครับ ก๋านปริวรรตนั้นเฮาก็อ้างอิงนะครับ มาจากข้อตกลงในปี๋ 28 นะครับ ของสภามหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้นะครับ ว่าเปิ้นจะใจ๊หลักก๋านอย่างอี้นะครับ แบบตี้ 1 แบบตี้ 2 แบบตี้ 3 นะครับ แบบตี้ 1 นั้นเปิ้นจะเอาไปบันทึกนะครับ เอกสารสำคัญ หลักศิลาจารึกอะหยัง ก็อันนั้นเฮาบ่ยุ่งแล้วนะครับ เฮามาเอามาโอ้กั๋นแบบตี้ 2 เลยนะครับ แบบตี้ 2 ก็คือก๋านยืมเอาภาษาไทยนั่นนะครับ ปรับเทียบนะครับ โทษที โทษที คือก๋านปรับเทียบเอาภาษาไทยน่ะมาเป๋นอักษรล้านนาเนี่ยนะครับ แล้วประกอบกำขึ้นมากับแบบภาษาไทยเนี่ยนะครับ ผสมผสานกั๋นไปนะครับ ก็มีสามารถบูรณะกำศัพท์ได้นะครับ หันก่อ ก็แบบตี้ 2 นี่ก็คือเทียบเอามานะครับ เทียบนะครับ แบบตี้ 3 นั้น หลักก๋านมันคนละหลักก๋านกับแบบตี้ 2 นะครับ แบบตี้ 3 นั้นคือหลับหูหลับต๋าฟังเอานะครับ ฟังเอาเสียงภาษาล้านนาเปิ้นว่าอย่างใดตังบนนั่นนะครับ ก้นตั้งฟาก ปากตั้งเข้า ได้ยินว่าอย่างอี้นะครับ ก็เอาภาษาไทยเขียนไปอย่างนั้นนะครับ เขียนไปนะครับ เขียนเอาจ๋นได้นะครับ แต่ก็อย่างว่านะครับ มันภาษาไทยมันแบบ มันเป๋นระบบห้าเสียงนะครับ มันจะมาเขียนในระบบหกเสียงของภาษาล้านนานั้น มันก็เขียนบ่ได้ครับ จะเป๋น 10 ด็อกเตอร์ 20 ด็อกเตอร์ตี้ไหนมาก็เขียนบ่ได้นะครับ เพราะฉะนั้นมันก็จะต้องมีก๋านปริวรรตนะครับ ก๋านปริวรรตภาษานั่นนะครับ ก็คือก๋านเอาภาษาของเปิ้นมานั่นนะครับ แล้วก็ดัดแป๋งนิดๆ หน่อยๆ นะครับ เพื่อเอามาเขียนภาษาของเฮานะครับ อย่างเช่นนะครับ อย่างเช่น ภาษาเวียดนามเนี่ย เปิ้นบ่ได้เฮียนมาเป๋นร้อยๆ ปี๋นะครับ เพื่อจะ มันเกิดสงครามเปิ้นมายาวนานนะครับ เพราะฉะนั้นภาษายึกๆ ยือๆ แบบภาษาจีนนั่นน่ะ เมื่อก่อนนั้นนะเป๋นภาษาของเวียดนามเปิ้นนะครับ มันบ่าเดี่ยวมันเขียนบ่ได้แล้วครับ มันบ่ได้เฮียนกั๋นนะครับ มันก็จะต้องเอาภาษาอาราบิกนะครับ ภาษาอาราบิกน่ะมาเขียนนะครับ แล้วก็ใส่หมวก ใส่ขีด ใส่จุด ใส่อะหยังสะปะสะเปดนะครับ เพื่อหื้อมันตรงสำเนียงภาษาของเปิ้นนะครับ แม้กระทั่งภาษาประเทศในยุโรปนะครับ อย่างเช่น รัสเซีย ยูเครนนะครับ เยอรมันนะครับ ฝรั่งเศส อะหยังหมู่เนี้ย เปิ้นก็ใจ๊ก๋านปริวรรตเหมือนกั๋นทั้งนั้นนะครับ มีหมวกมีจุดเหมือนกั๋นนะครับ มีหมวกมีจุดเหมือนกั๋น หันก่อ นี่แหละคือก๋านปริวรรตนะครับ แต่ภาษาล้านนานั้นน่ะเป๋นภาษาตี้ต๋ายแล้วนะครับ เป๋นภาษาตี้มันต๋ายไปแล้วนะครับ มันบ่มีใผเฮียนนะครับ บ่มีใผสอนนะครับ มันก็ เฮาจะมารื้อฟื้นอะหยังขึ้นมานี่ เฮาจะเอาภาษาล้านนาเนี่ยไปโชว์เปิ้นเนี่ย มันบางคนเปิ้นอ่านบ่ได้นะครับ ส่วนใหญ่นะครับ ส่วนมากเลยนะ มีคนฮู้น้อย น้อยนิด น้อยนิดนะครับ ก็จะเอาไปอธิบายเปิ้นเนี่ยก็ด้วยก๋านเอาภาษาไทยนะครับ มาปริวรรตเขียนนะครับ หื้อเป๋นสำเนียงล้านนาเนี่ย หื้อเป๋นภาษาล้านนาเนี่ยนะครับ เพราะฉะนั้นเฮา วิธีเขียนตี้ถูกต้องนั้นมันก็ต้องปริวรรตนะครับ ปริวรรตนะครับ แต่ตี้ผ่านมานั้นต่างคนต่างปริวรรตนะครับ มันก็เลยไปคนละเส้นละสายนะครับ มันบ่เหมือนกั๋นนะครับ บ่เหมือนกั๋นนะ เพราะฉะนั้นผมจะพยายามชี้แนะนะครับ เพื่อหื้อมันมาเข้าหากั๋นนะครับ ก็ก้อยๆ กั๋นอู้กั๋นไปนะครับ ก็ลองดูตั๋วอย่างตี้ผมปริวรรตเนี่ยนะครับ เป๋นวันเป๋นวันเนี่ยนะครับ มันก็จะได้ฮู้ว่า ฮู้ว่าไอ้หลักก๋านมันเป๋นอย่างใดนะครับ มาเปื้อหลักก๋านตี้ถูกต้องตี้ควรจะเป๋นนะครับ ก็มันเป๋นอย่างใดนะครับ เฮาลองมาดูเลยนะครับ วันนี้นะครับ วันนี้ก็หันก่อครับ ภาษาล้านนาเก๊าเหง้านะครับ เป๋นกำไอ้ กำบ่าเก่าของคนเฒ่าโบราณเปิ้นนะครับ เปิ้นอู้มาไว้ว่าอย่างอี้นะครับ ก้นตั้งฟากนะครับ ตั้งนะครับ ก้นตั้งฟากนี่ก็หมายความว่าเอาก้น เอาไปตั้งอยู่บนฟากนั่นน่ะ ก็คือก๋านนั่งนั่นนะครับ ก้นนั่งฟากนั่นแหละครับ ก้นตั้งฟาก ปากตั้งเข้า หันก่อ อันนี้ตั๋วตั้ง หันก่อ ตั๋วตะนะครับ หันก่อ ไม้เยาะนะ อ่านเป๋นเสียงโทนะครับ หันก่อ ตั้งนะครับ หันก่อ ตั้งเข้า เข้าเสียงโทพิเศษนะครับ ปากเสียงเอกนะครับ ก้นเสียงโทพิเศษนะครับ ตั้งนะครับ ตั้ง อันนี้ตั้งนะครับ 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 หันก่อ ตั้งเสียงโทพิเศษนะครับ หันก่อ มัน ภาษาล้านนาเปิ้นมีอักษรสูงอักษรต่ำนะ เปลี่ยนกั๋นเยาะกั๋นสั้นนะ มันจะมีหกเสียงนะครับ หันก่อ ภาษาไทยเปิ้นบ่มีนะครับ ตั้งเนี่ย เปิ้นมันมีก็ตั้งนะครับ เปิ้นมีก็ตั้งนะครับ มันตั้งบ่มีนะครับ มันในภาษาไทยนะ เพราะฉะนั้น คนส่วนใหญ่แล้วก็จะเอาตั้งนั้นนะครับ มาเป๋นตั้งนะครับ หันก่อ อันเนี้ย เนี่ยมันจะมั่วกั๋นไปหมดนะครับ มั่วกั๋นไปหมดนะครับ เพราะฉะนั้น ก๋านหลักวิธีเขียนของผมนั้น ผมบ่มีมั่วนะครับ ผมจะเอาก๋านเขียนหื้อมันตรงเป๊ะ เป๊ะ เป๊ะ เป๊ะเลยนะครับ ฟากนะครับ ฟาก เสียงโทปกตินะครับ หันก่อ ฟาก เนี่ย มันเต้ากับตั้งเนี่ยนะครับ นะ ฟากตั้ง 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 เนี่ย เทียบเอานะครับ หันก่อ อันนี้ฟาก ตั้ง หันก่อ อันนี้ไม้เยาะ อันนี้มันมีไม้เยาะ แต่ก็เสียงโทปกติเหมือนกั๋น หันก่อ เพราะฉะนั้นเฮามาปริวรรตเลยนะครับ ปริวรรตเลยนะครับ ก้นนะครับ ก้น ปริวรรตแบบตี้สองนั้นนะครับ เปิ้นบอกว่าปรับเทียบเอาอักษรไทยเนี่ยนะครับ มาเป๋นอักขระล้านนานะครับ แล้วก็ประกอบกำขึ้นมานะครับ ประกอบขึ้นมาแล้วก็ แบบภาษาไทยนะครับ ก็ผสมผสานกั๋นไปนะครับ ก็ ก้นนะครับ ก้นนะครับ ตั๋วกะนะครับ มีไม้ขอจ๊างนะครับ ไม้ขอจ๊างกับไม้โทนะครับ ไอ้ตั๋วไม้ก๋งนี่เฮาบ่เอามาแล้วนะครับ ไม้ก๋ง ไม้ก๋งเนี่ยนะครับ แต่แบบตี้นึ่งเนี่ยเปิ้นจะเอามาตวยนะครับ ไม้ก๋งเนี่ย เปิ้นจะเอามาตังไม้ก๋งแล้วก็ไม้ขอจ๊างนะครับ เพราะว่าก๋านแบบตี้นึ่งนั้นนะ เปิ้นจะเอามาทุกอักษรนะครับ ทุกเครื่องหมายนะครับ เปิ้นบ่เว้นนะครับ ก้นนะครับ ตั๋วหางนะนะครับ ก็คือตั๋วนอหนูนะครับ ก้นนะครับ ตั๋วนี้ก็อ่านว่าก้นนะครับ เพราะว่าก๋านอ่านในภาษาล้านนานั้นนะครับ หื้อใจ๊ หื้อนึกเสียว่าตั๋วหมู่นี้เป๋นอักษรล้านนานะครับ ตั๋วกะ ตั๋วนะนะครับ ไม้ขอจ๊างนะครับ มันมีไม้ก๋งก็บ่เป๋นหยัง เพราะว่าเฮาฮู้กั๋นละ ก้นนะครับ เสียงโทพิเศษนะครับ เสียงโทพิเศษนะครับ อันนี้เหรอ ตั้งนะครับ ตั๋วตอเต่านะครับ ตั๋วตะนะ เอาตั๋วตอเต่ามาเทียบนะครับ ไม้ซัดก็คือไม้ผัดนะครับ ไม้ขอจ๊างก็คือไม้โทนะครับ หันก่อ ตั๋วงะ ตั๋วงะก็คือตั๋วงองูนะครับ อ่านว่าตั้งนะครับ ก้นตั้ง ฟากนะครับ ตั๋วฟะนะครับ ตั๋วฟะก็เอาใจ๊ตั๋วฟอฟันนะครับ มาเทียบมานะครับ ไม้ก๋ากับสระอานะครับ ตั๋วกะนะครับ ตั๋วกะก็คือ กอไก่นะครับ ก้นตั้งฟาก นะ ได้ละ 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 อันหลังแล้วครับ อันหลัง ปากนะครับ ตั๋วปะนะครับ ตั๋วปะ เอาตั๋วปอปาเทียบมานะครับ ปะนะครับ หันก่อ ไม้ก๋ากับสระอานะครับ ตั๋วกะก็คือตั๋วกอไก่นะครับ หันก่อ ตั๋วนี้คือตั๋วตะนะครับ ตั๋วตะนะครับ เปิ้นยืมตั๋วทอทหารมาเทียบนะครับ มาเป๋นนะครับ ตั๋วตะนะครับ หันก่อ ไม้ซัด ไม้เยาะ ไม้เยาะกับไม้เอกนั่นนะครับ เยาะ ตั้งนะครับ ตั้งตั๋วงะนะครับ หันก่อ ตั๋วงะอยู่ตังลุ่ม หันก่อ ตั๋วงะ ตั๋วงะอยู่ตังลุ่มก็ตั๋วงองูครับ อันนี้อ่านว่าตั้งนะครับ อ่านว่าตั้งนะ บ่ใจ้ทั่งนะครับ ต้องอ่านว่าตั้งนะครับ อ่านต๋ามภาษาล้านนา อ่านว่าตั้งนะครับ เสียงโทปกตินะครับ ตั้ง เข้านะครับ เข้า เข้า เสียงโทพิเศษนะครับ ตั๋วไม้เก๋านะครับ ไม้เก๋านะครับ สระเอาเนี่ยนะครับ สระเอาไทยก็คือไม้เก๋า คือสระเอาไทยเนี่ยนะครับ บ่ต้องเอาไม้ซัดมาแล้วนะครับ อันนี้ในภาษาล้านนาแล้วนะ ไม้เก๋าเนี่ย เปิ้นจะเอาไม้ซัดก๋ำกับไว้นะครับ เพื่อบ่หื้อไปตรงกับภาษาบาลีเปิ้นนะครับ ภาษาบาลีเปิ้น ไม้เก๋ไม้ก๋าประกบไว้เอี้ย เปิ้นเป๋นไม้โก๋บาลีนะครับ หันก่อ อันนี้เป๋น มันเหมือนมันตรงกั๋นนะครับ ก็ใส่ไม้ซัดไปนะครับ ของล้านนาเนี่ยใส่ไม้ซัดนะครับ ของธรรมอีสานเนี่ยเปิ้นใจ๊ไม้ก๋งนะครับ ไม้ก๋งก๋ำกับไว้นะครับ ไว้ข้างบนเนี่ยเปลี่ยนไม้ซัดนี่เป๋นไม้ก๋งนะครับ ก็ยังมีในล้านนาบางตี้เนี่ยก็ไปเฮียนเอาธรรมอีสานนะครับ มันก็ใจ๊ไม้ก๋งก๋ำกับไว้ ไม้โก๋ ไม้เก๋า ไม้เก๋าเนี่ยนะครับ ก็สุดแล้วแต่ชอบนะครับ ก๋านปริวรรตแบบตี้สองน่ะ ไม้ซัดนี่เฮาบ่เอามาตวยแล้วนะครับ ก็ไม้ขอจ๊างนะครับ ไม้ขอจ๊างก็คือไม้โทนะครับ เข้านะครับ หันก่อ อันนี้ได้แล้วนะครับ อันนี้ได้แล้วนะครับ ก๋านปริวรรตแบบตี้สองนะครับ แบบตี้สอง เอาแค่นี้นะครับ เอาแค่นี้นะครับ หันก่อ ได้ปริวรรตแบบตี้สอง หื้อก๋านหลักก๋านอ่านนั้นน่ะ หื้อใจ๊หลักก๋านภาษาล้านนาอ่านนะครับ หื้อนึกเสียว่านะ ตั๋วกะนะครับ หื้อเป๋นอักษรล้านนานะครับ ตั๋วกะ ตั๋วนะ ตั๋วตะนะครับ ตั๋วงะนะครับ ตั๋วฟะนะครับ ไม้ก๋านะครับ ตั๋วกะนะครับ หันก่อ ต้องอ่านว่า ก้นตั้งฟากนะครับ หันก่อ อ่านเต้าตังบนปู้นนะฮะ ก้นตั้งฟากนะครับ ปากตั้งเข้านะครับ หันก่อ บ่ใจ้ทั่งนะครับ บ่ใจ้ทั่งข้าวนะครับ ปากตั้งเข้า ต้องอ่านว่าอย่างอี้นะครับ ปากตั้งเข้านะครับ ทีนี้เฮามาโอ้แบบเถิงแบบตี้สามแล้วครับ ก๋านปริวรรตแบบตี้สามนั้นนะครับ ก็คือก๋านตี้เอาภาษาไทยทั้งดุ้นเลยนะครับ มาเขียนต๋ามสำเนียงกำอู้ของภาษาล้านนานะครับ เปิ้นออกเสียงมาอย่างใดก็เขียนไปอย่างนั้นนะครับ เขียนไปอย่างนั้นน่ะ เพราะฉะนั้นแต่ก็อย่างว่านะครับ ภาษาไทยนั้นมันมีอยู่ห้าเสียงนะครับ ภาษาไทยมีห้าเสียง มันจะมาเขียนระบบหกเสียงของภาษาล้านนานั้นมันบ่มีนะครับ ตั้งตัง ตั้งตังตังนะครับ หันก่อ ก้นนะครับ เสียงโทพิเศษนะครับ ก้นนะครับ ก้น ได้ยินแล้วนะ ได้ยินว่าก้นนะครับ เฮามาดูตังบนปู้นก็ได้นะครับ ก้นนะครับ ก้น ก้นนะครับ เฮาก็ภาษาไทยเขียนสะกดไปเลยนะครับ อันนี้ก้นนะครับ อันนี้ก้น ก้น ภาษา เฮานึกเสีย เฮานึกว่าเป๋นคนไทยอ่านนะครับ หรือฝรั่งตี้เฮียนภาษาไทยมาอ่าน หรือว่าใผก็จ้างในโลกนี้นะครับ เฮียนภาษาไทยมาแล้ว เฮาเอาหลักก๋านภาษาไทยอ่านนะครับ ก็อ่านว่าก้นนะครับ ก้น ในภาษาล้านนาเปิ้นออกเสียงว่าก้น มันขึ้นไปเสียงโทพิเศษนะครับ ในวัดพระสิงห์เปิ้นฮ้องว่าเสียงตรีเพี้ยนนะครับ หันก่อ ก็ฮ้องต่างกั๋นไป ก็เปิ้นก็แล้วแต่นะครับ มันก็สุดแล้วแต่ฮ้องกั๋นไปนะ ก้นนะครับ มัน อันนี้แบบนี้เนี่ย แบบอี้แหละครับ เป๋น 10 ด็อกเตอร์ 20 ด็อกเตอร์ตี้ไหนมาก็เขียนบ่ได้นะครับ เพราะฉะนั้นผมก็ปริวรรตนะครับ ปริวรรตโดยก๋านเอาจุดประดับไว้อี้นะครับ น่า หันก่อฮะ เอาจุดประดับไว้อย่างอี้ หื้อแสดงว่าตั๋วนี้เป๋น ออกเสียงโทพิเศษนะครับ หรือตรีเพี้ยนนะครับ ต๋ามวัดพระสิงห์นะครับ หันก่อ วัดพระสิงห์เปิ้นใจ๊ตั๋วเอียงนะครับ ก็หลักก๋านเดียวกั๋นนะครับ แต่มันจะผิดกั๋นนิดๆ หน่อยๆ ก็จ้างมันเต๊อะ ก็ใผจะใจ๊ตั๋วเอียง ตั๋วขีดเส้นใต้ ตั๋วเบี้ยว ตั๋วงอ อะหยังก็แล้วแต่ ได้หมดอะครับ ได้หมดอะ เพียงแต่ว่าปริวรรตตั๋วนี้ตั๋วเดียวนะครับ ตั๋วเดียวนะ ตั๋วนอกนั้น ตั๋วอย่างอื่นหื้อเอาภาษาไทยเขียนไปเลยนะครับ ได้กู้ตั๋วนะครับ ได้กู้ตั๋วเลยนะครับ บ่ต้องไปกั๋วนะครับ อันตี้ภาษาไทยเปิ้นเขียนมาได้นะ คือตั๋วนี้ตั๋วเดียวนะครับ ตั๋วเสียงโทพิเศษหรือโทเมืองเนี่ยนะครับ หรือตรีเพี้ยนเนี่ย เปิ้นเขียนมาได้นะครับ บางคนก็เอาภาษาไทยนะ เอาก้นเนี่ย เอาก้นเนี่ยมาเป๋นก้นนะครับ มาแมะ มันก็เลย ไอ้กำอื่นๆ ตี้มันเสียงต่ำลงมานะฮะ มันผลาบกั๋นไปหมดนะครับ มันยุ่งยะยุ่งเหยิบกั๋นไปหมดนะครับ เพราะฉะนั้นผมใส่ก้นนะครับ ก้นตั้งนะครับ ตั้ง ตั้งนะครับ มา ตั้งในภาษาล้านนาเปิ้นน่ะ ตั้งนะครับ ตั้ง ทีนี้เฮาก็มาเขียนตั้งนะครับ ตั้ง มันจะตั๋วตอเต่านะครับ ตั้ง อันนี้ตั้งแล้วยัง อันนี้ตั้งนะครับ ภาษาไทยเปิ้นอ่านว่าตั้งนะครับ เนี่ย ตั้ง คนไทยเปิ้นอ่านว่าตั้งนะครับ ในปริวรรตแบบตี้สองนะครับ แบบตี้สองนี่อ่านว่าตั้ง หันก่อ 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 เขียนเหมือนกั๋นแต่อ่านต่างกั๋นนะครับ หันก่อ อ่านว่าตั้ง เพราะหยัง เพราะตั๋วนี้เปิ้นกึ๊ดไว้ว่า ไอ้ตั๋วนี้คือตั๋วตะนะครับ มาตั๋วงะนะครับ มาแมะ ไม้ขอจ๊าง ไม้พัดนะ หันก่อ ไม้ตั้งนะ ไม้ซัดนะ หันก่อ ต้องอ่านว่าตั้ง ตั๋วลุ่มนี่นะครับ ตั๋วลุ่มนี่ภาษาไทยมาเขียนนะครับ เมื่อเอาภาษาไทยเขียนมันก็นึกว่าตั๋วนี้เป๋นตั๋วตอเต่านะครับ ไม้พัดนะครับ ไม้โทนะครับ แหม ตั๋วงองูนะครับ อ่านว่าตั้งนะครับ แหม มันบ่ตั้ง มันบ่ตั้งโดยบนปุ้นนะครับ แหม อ่านว่าตั้งนะครับ เพราะฉะนั้น ก๋านตี้ปริวรรตนั่นน่ะ ผมก็เอาจุดใส่ไว้เหียนะครับ ตั้ง ตั้งฟากนะครับ ฟากนะครับ ตั๋วฟอ อันนี้มีปัญหาแล้วครับ ตรงตั๋วเลยนะครับ ฟากนะครับ ไม้ก๋ากับสระอา ตั๋วกอไก่นะครับ ฟากนะครับ ปากนะ ปากก็ตรงตั๋วนะครับ ปากนะครับ เสียงเอกนะครับ ปาก อันเนี้ยตั้งนะครับ ละ มาเถิงข้อสำคัญละ ตั้งนะครับ ตั้ง เสียงโทปกตินะครับ ตั้งนะครับ จะต้องเอา เฮาบ่หันตังบนละ ได้ยินว่าตั้งนะครับ ตั้งจะต้องเอาตอเต่าเขียนนะครับ ต้องเอาตอเต่าเขียนนะครับ อ่านว่าตั้ง เขียนอย่างใดนะครับ ตั้งนะครับ หลับหูหลับต๋าเขียนสะกดไว้นะครับ เอาภาษาไทยนะครับ หันก่อ หันหรือยังครับ เนี่ย อ่านว่าตั้งนะครับ ลองไปถามคนไทยดูลอ ว่าเปิ้นอ่านว่าอย่างใดเนี่ย อ่านว่าตั้งนะครับ บ่ใจ้ตั้งนะครับ อ่านว่าตั้งนะครับ ในก๋านอ่านภาษาปริวรรตแบบตี้สามนั้น ต้านจะ เมื่อเอาภาษาไทยมาเขียนนะครับ ต้านจะต้องเอาภาษาไทย หลักก๋านภาษาไทยอ่านนะครับ อ่านนะ บ่ใจ้ว่าเอาภาษาไทยเขียน อ่านด้วยหลักก๋านมั่วไปหมดเนี่ย บ่ใจ้นะครับ ต้องเอาหลักก๋านภาษาไทยอ่านนะครับ ก้นตั้ง เสียงโทพิเศษนะครับ ฟาก ปาก ตั้งนะครับ หันก่อ ตั้ง บ่มีจุดนะครับ หันก่อ ตั้ง เข้า เสียงโทพิเศษนะครับ เข้านะครับ เข้า เนี่ย หันก่อ อันนี้มันเข้าอยู่นะครับ ใส่หื้อมันเป๋นเข้าได้ก็จุดเข้าไปนะครับ หันก่อ เข้า หันก่อ หันก่อ เขียนบ่เหมือนกั๋น อันเนี้ยเขียน หันก่อ ได้ตั้งตั้ง ตั้งตั้ง หันก่อ ต้านลองเอาไปเขียนดูแล้วครับ ต้านเอาไปเขียนเลยแล้ว จะได้หัวเราะว่า เอ๊ะ บางคนเอาแบบนี้นะฮะ เอาตั้งนี่มาเป๋นตั้งนี่ครับ ก็แล้วก็เอามา เอาตั๋วตั้งนี่ก็ใส่ไม้เอกนะครับ มันก็ก๋ายเป๋นตั้งไว้นะครับ อย่างอี้นะครับ อย่างอี้นะครับ มันก็ เอาลองมาดูนะครับ ภาษาไทยนะ เปิ้นตั๋วตอเต่าเนี่ยมันเป๋นอักษรกลางของภาษาไทยนะครับ เปิ้นผันได้กู้เสียงนะครับ ตัง ตัง ตั้ง ตัง ตังนะครับ ตัง ตัง ตั้ง ตัง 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 ตั้ง ตัง ตังนะครับ ทีนี้เฮามาดูภาษาล้านนานะครับ ภาษาล้านนานะครับ ภาษาล้านนาก็ ตัง แล้วก็ตังนะ มันบ่ได้ ตังมันจะต้องใจ๊ตั๋วตะนะครับ ภาษาล้านนามันเป๋นอย่างอี้นะครับ ตังนะครับ ภาษาล้านนานะครับ ตังนะครับ อันนี้ตังนะครับ หันก่อ ภาษาล้านนา ตังนะครับ ตังนะครับ ตัง เสียงเอกนะครับ ไม้เยาะนะครับ ตังเสียงเอกนะครับ หันก่อ ตังใจ๊ เสียงเอกใจ๊ตั๋วตะนะครับ หันก่อ ตัง ตังนะครับ ตั้งนะครับ ตั้ง ตั้ง เสียงโทปกติใจ๊ตั๋วตะนะครับ อักษรต่ำนะครับ หันก่อ ตั้งนะครับ ตัง ตัง ตั้ง ตั้ง อันเนี้ยเสียงไทยบ่มีนะ ตั้งนะครับ อันนี้เสียงไทยบ่มีนะครับ หันก่อ ตั้ง ตั้ง เสียงโทพิเศษนี่แหละครับ อันนี้แหละ อันนี้แหละ เสียงไทยเปิ้นบ่มีนะครับ กำนี้นะครับ ตั้ง ตั้ง อันนี้ตั้งนะ หันก่อ อันนี้ตั้ง ตั้งนะครับ อันนี้บ่มีเสียงในภาษาไทยนะครับ หันก่อ อันนี้บ่มีเสียงในภาษาไทยนะครับ แต่เทียบเอาได้กับเสียงตี้ต๋ายนะครับ มันเต้ากั๋นนะครับ แต่ตั้งนะ มันจะเป๋นเสียงยาวนะครับ ทีฆะสลัด ทีฆะนะครับ แล้วก็เสียงตี้ต๋ายนั้นเป๋นเสียงรัสสะนะครับ เสียงสั้นนะครับ นบ นอบ นบ คบ ตั้ง เต้ากั๋นนะครับ เต้ากั๋นนะครับ เต้ากับเสียงตี้ต๋ายนะครับ แต่ในภาษาไทยนั้นเปิ้นบ่มีนะครับ เปิ้นบ่มีเสียงวรรณยุกต์ เสียงยาวนะครับ ในเสียงนี้นะครับ เพราะฉะนั้นก็จะมีในล้านนาตี้เดียวนะครับ ตังนะครับ ตัง ตังนะครับ ตัง ตังก็เขียนธรรมดาเนี่ยก็อ่านว่าตังนะครับ เนี่ยครับ เขียนธรรมดาเนี่ยก็อ่านว่าตังนะครับ เนี่ย ก็บ่ต้องไปใส่ไม้อะหยังแล้วนะครับ เพราะว่าตั๋วนี้มันเป๋นตั๋วตะนะครับ อักษรสูงนะครับ เมื่อใส่สะกดไม้กัง ไม้ตั๋วงองเป๋นสะกดเนี่ยนะครับ ก็อ่านว่าตังนะครับ หันก่อ ตัง ตัง ตั้ง ตั้ง ตัง ตัง หันก่อ มันมีหกเสียงนะครับ ทีนี้เฮามา ทีนี้เฮามาก้อยในภาษาไทยแล้วครับ เฮาจะปริวรรตอย่างไรนะครับ ปริวรรตแบบตี้สองนะครับ ตังนะครับ อันนี้แบบตี้สองนะ เห็นไหม ตั้ง ตังนะครับ เห็นไหม อันนี้อ่านว่าตังนะครับ เห็นไหม ก๋านปริวรรตแบบตี้สองเนี่ย อ่านว่าตังนะครับ ตัง อันนี้อ่านว่าตังนะครับ ตัง ตั้ง ตัง ตั้งนะครับ อันนี้ตั้งนะครับ เห็นไหม อันนี้แบบตี้สองนะ ปริวรรตแบบตี้สองนะครับ ตัง ตั้ง เห็นไหม ตัง ตั้ง ตั้งนะครับ ตั้ง ตั้ง ตัง ตั้ง ตั้งนะครับ เขียนอย่างนี้นะครับ แต่อ่านว่าตั้งนะครับ เห็นไหม อ่านว่าตั้ง อันนี้แบบตี้สองนะครับ ตั้งนะครับ อันนี้ภาษาไทยเปิ้นเขียนบ่ได้นะครับ ตั้ง เปิ้นอ่านว่า มันก็ เมื่ออันนี้เฮาเอาภาษาปริวรรตแบบตี้สองเฮาเทียบนะครับ แต่มันก็อ่าน ต้องเอาหลักก๋านภาษาล้านนาอ่านนะครับ อ่านว่าตั้ง อันนี้อ่านว่าตั้ง เห็นไหม อันนี้ตังนะครับ ตังนะครับ ตั๋วตี้ห้าเนี่ย อ่านว่าตัง ขอจ๊าง ไม้ขอจ๊างนะครับ ไม้ขอจ๊าง ตั๋วนี้อ่านว่าตังนะครับ ตัง บ่ใจ้ทังนะครับ มันเป๋นตั๋วตะนะครับ อ่านว่าตังนะครับ อ่านว่าตังนะครับ ตั๋วนี้เหรอ ตั๋วสุดท้ายนี่อ่านว่า ตั๋วสุดท้ายนี่อ่านว่าตังนะครับ เห็นไหม อ่านว่าตังนะครับ อ่านว่าตัง ทีนี้เฮามาปริวรรตหื้อเป๋นภาษา อันนี้อ่านได้แล้วนะ ภาษาแบบตี้สองเนี่ย ตัง ตั้ง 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 ตัง ตัง เห็นไหม อันทีนี้เฮามาปริวรรตเป๋นแบบตี้สามแล้วครับ ก๋านปริวรรตแบบตี้สามนั่นก็คือฟังเสียงเอานะครับ ภาษาล้านนาตังบนเปิ้นเขียนหื้อได้ เอาภาษาไทยเขียนไปอย่างนั้นนะครับ ภาษาไทยเขียนไปอย่างนั้นนะครับ ก็ภาษาไทยเปิ้นเขียนบ่ได้เสียงไอ้เสียงโทพิเศษนะ เปิ้นจะเขียนบ่ได้นะครับ เห็นไหม ภาษาปริวรรตแบบตี้สามนั้นอ่านว่าตังนะครับ อันลุ่มนี่อ่านว่าตังนะครับ ตัง เฮาต้องเอาตอเต่าเขียนนะครับ เห็นไหม เห็นไหม มันผิดกั๋นตรงเนี้ย เห็นไหม หลักก๋านภาษาแบบตี้สามนะ ตังนะครับ อันนี้อ่านว่าตังนะครับ เฮาต้องนึกหื้อว่าคนไทยเปิ้นอ่านนะครับ ตังนะครับ อันนี้แบบตี้สองนี่เขียนอย่างอี้นะ ก็อ่านว่าตังนะครับ อ่านว่าตังนะครับ เห็นไหม อ่านว่าตังนะครับ แบบตี้สามนะ เขียนแล้วตั๋วเต่าเขียนเนี่ย อ่านว่าตังนะครับ อันนี้เนี่ย อันนี้ก็ตัง อันนี้ก็ตังนะครับ อันตี้สองนะครับ ตังนะครับ อันตี้สองนี่ เห็นไหม อันตี้สองนี่ก็เหมือนกั๋นนะครับ อันตี้สองนี่เหมือนกั๋น อันนี้ก็ตังนะครับ อันนี้ก็ตังนะครับ เต้ากั๋นก็แล้วไปนะครับ อันตี้สามนะครับ อันตี้สาม อันนี้ ตั๋วแบบปริวรรตแบบตี้สองนี่อ่านว่าตั้งนะครับ ตั้ง เสียงโทปกตินะครับ อันลุ่มนี่เหรอ อันนี้ว่า คนไทยเปิ้นอ่านว่าทั่งนะครับ ต้องเอาตอเต่าเขียนนะครับ ต้องหื้อมันอ่านว่าตั้ง ต้องเอาตอเต่าเขียนนะครับ ต้องเอาตอเต่าเขียนนะครับ บางคนก็เขียนหื้อตั้งอย่างใดนะครับ เมื่อเขียนเอาตั๋วนั้นเป๋นตั้งแล้วครับ ตั๋วนี้ก็เป๋นตั้ง ไม่ใช่ มันไปเจอกั๋นตรงหน้านี่แหละครับ ไปเจอไอ้ตั๋วหน้านี่แหละครับ อันนี้คือตังนะ ตังนั่งนะครับ คือมานั่งนะครับ อันนี้จะตั้งแล้วมันบ่ได้ มันบ่ตั้ง มันบ่ตั้ง มันเป๋นตังไม่ใช่นะครับ หันก่อ มันตัง มันบ่ได้ ตั้งนะครับ ตั้ง อย่างตั้งข้าวเนี่ย ตั้งข้าวเนี่ยคือก๋านกิ๋นข้าวนะครับ หมูมันตั้งข้าวแล้วก็ตั้ง บ๊บ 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 น่ะ อันนี้มันตั้งข้าวนะครับ ใส่มาเนี่ย อันนี้คือตั้ง ตั้งนะครับ ตั้งนะครับ คนไทยเปิ้นก็อ่านว่าตั้งนะครับ แต่อันนี้นะครับ ภาษาปริวรรตแบบตี้สามนั้นนะครับ หันก่อ ในภาษาปริวรรตแบบตี้สามนั้นน่ะ อันตั๋วนี้หันก่อ ตั๋วตะนะครับ ไม้ขอจ๊างนะครับ ตั๋วงะนะครับ ไม้ซัดนะครับ ไม้พะซัดนะ อ่านว่า ตั้ง เสียงโทพิเศษนะครับ หันก่อ ตั้ง หันก่อ แต่เปิ้น อันนี้เปิ้นก็อ่านว่าตั้งได้นะครับ แต่อันลุ่มลอ อันลุ่มแล้วเขียนอย่างอี้อ่านว่าตั้งนะครับ หันก่อ อ่านว่าตั้งนะครับ หันก่อ อ่านว่าตั้งนะครับ หันก่อ มันบ่ตั้งโดยบนปุ้นนะครับ เมื่ออย่างนั้นผมก็ใส่จุดลงไปนะครับ ใส่จุดลงไปนะครับ เมื่อเอาอันมีจุดนี่อ่านว่าเสียงโทพิเศษนะครับ อ่านว่าตั้งนะครับ ตั้งนะครับ ถ้าบ่มีจุดนี่อ่านว่าตั้ง หันก่อ อ่านได้กู้เสียงเลยนะครับ ของผมเนี่ย แหม แบบ แหม อันนี้เหรอ อันนี้ตั้งนะครับ ต้องเอาตั๋วเต่า ตั๋วเต่าเขียนนะครับ ตั้งนะครับ ใส่ไม้ตรีครับ ตั้งนะครับ หันก่อ ตั๋วตอเต่าในภาษาไทยนั้นเปิ้นเขียนได้กู้เสียงนะครับ ตั้ง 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 ตังนะครับ อันนี้เหรอ อันนี้ตังนะครับ หันก่อ ในภาษาไทยเปิ้นอ่านว่าตังนะครับ ก็ใส่ไม้จัตวาเปิ้นเหียนะครับ ตัง หันก่อ หันก่อ ตัง ตัง ตั้ง ตั้ง ตัง ตัง หันก่อ ได้กู้เสียงนะครับ ตัง ตัง ตั้ง ตัง ตังนะครับ อันแบบตี้สองนี่นะครับ ตัง ตัง ตั้ง ตั้ง ตัง ตัง หันก่อ เนี่ยหันก่อ แบบตี้สองกับแบบตี้สามมันแตกต่างกั๋นอย่างอี้นะครับ ครับ วันนี้ก็ขอบรรยายเพียงแค่นี้นะครับ ท่านเอาไปศึกษาดูนะครับ ท่านจะเขียนอย่างใดก็สุดแล้วแต่ท่านนะครับ